이게 뭐라고? 불쏘시개? 불쏘시개라고? 불쏘시개? 모닥불이지. 모닥불이야? 왜 이렇게 넓게 떼? 아니 이제 노는 거지. 아니 따뜻하다. 겨울에는 이렇게 불멍을 불멍이랍니다. 불멍, 낭만. 큐. 이거 기술이야. 기술. 우리는 나는 잘하지 못하니까. 이도령께서는 다른 건 다 잘하는데 그건 조금 거시기 하네. 요령껏 하는 거지. 그전에는 잘하던데. 아니야, 그 전에도 이렇게 했어. 옆으로 놓고 하는 게 아니라. 이렇게는 기술 있는 사람들이 해. 그래? 나는 기술이 없으니까. 하나, 둘, 짜. 어메. 다치겠다. 어? 다치겠어. 다치진 않지. 어이, 제대로 맞아. 야, 이제 조금 될라 그러네. 아니 이거 나는 어차피 안 돼. 그래? 기술이 없으니까 이렇게. 되잖아. 그래. 어떻게 해서든지 쪼개기만 하면 되니까. 이제 됐어. 또 하나 쪼개봐, 고기 옆에. 이제 안 돼 이거. 짜. 거기까지만이야? 여기만 하면 돼. 거기까지만이야? 되잖아요. 다 운동도 되고. 걸쳐봐. 얘를 걸쳐봐. 됐어. 불을 조금 끄집어 내가지고. 다 해버릴까? 구워가지고 갖고 들어가게. 그래? 응. 찍게. 맛있겠다. 별이 떴어, 별이. 응? 별이 떴다고. 별? 별 봐봐, 저 위에. 별이 보여. 마요네즈에다 찍어 먹지? 맛있네. 맛있어? 한번 먹어봐. 마요네즈하고 먹으니까 고소하지. 참 고소하니 맛있네. 아까 예배에 대해서 목사님 설교하셨잖아. 난 참 어렵더라고. 뭐가? 예배를 좀 어렵게 설명을 하셨던 것 같아. 오늘 본문이 로마서 12장 1절이었잖아. 그러므로 형제들아
내가 하나님의 모든 자비하심으로 너희를 고난하니 소세지. 너희 몸을 하나님이 기뻐하시는 거룩한 산 제사로 드리라고 했잖아. 산 제사. 산제사. 옛날에 구약에서는 죽은 제사를 드렸잖아. 짐승의 제사를 드렸지. 짐승을 잡아서 아 맞아 그러네. 죽었지. 짐승을 죽였으니까 잡아서 죽은 제사네. 근데 이제 우리는 근데 우리는 산제사를 드려라. 예수님이 이제 그 제사를 드려버렸어. 예배를 어렵게 생각하니까 그래. 많은 사람들이 예배가 무엇입니까 물어보면은 우리 예배 드립시다 말은 그렇게 해도 예배가 무엇입니까 하면은 실제는 설명하기 설명을 잘못한 사람들이 많이 있다고. 맛있다. 예배라는 것은 뭐냐면 산제사로 드려 예배라는 것은 뭐냐면은 원래 헬라어의 뜻에는 최고의 권위자, 그러니까 우주 만물을 창조하신 조물주 앞에 납작 엎드리다. 또 조물주가 하신 모든 일을 찬양하고 자랑하고 또 조물주의 하신 모든 일에 순종하고 이거 예배라고. 그러니까는 뭐냐면 우주 만물을 하나님이 창조하셨습니다. 이거 예배야. 인정해 주는 거. 그분이 하신 일을 자랑하고 선포하는 거 다 예배라니까. 그분이 하신 말씀에 순종하는 거 예배. 아내를 사랑하는 것이 예배야. 먹으면서 해. 아니 난 이렇게 막 주점주점 먹었더니 배부르네. 아내를 사랑하는 것이 예배라고. 이해가 돼? 그러니까 하나님이 하신 일을 다 자랑하고 하는 모든 일이 높여드리는 거이지. 그러니까는 그러면 예배가 이해가 안 돼? 되지. 근데 더 구체적으로 좀 어머니는 닦아라. 아까워라. 구체적으로 뭐 구체적이야? 구체적인데? 너무 간단한데? 간단한 것을 이제 우리 삶에서 드려야지. 살면서 그게 산제사지. 친절하게 해라. 서로 상대방을 배려하고 하나님을 높여드리고. 아이고 이거 어떻게 아까워. 3개나 나갔네. 너를 그냥 갖다 놔. 요지랑 놔야겠다. 자녀를 사랑하는 거 예배고 이웃하고 좋은 관계를 맺는 것이 예배고 다 그거 예배야. 맛있겠다. 그러니까 예배는 교회 가서 그냥 이렇게 드리는 것도 중요하지만은 삶이 예배해야 돼. 삶이. 그러니까 산 제사잖아. 싸우지 말고. 그것도 예배고. 아니 싸우지 말고. 응. 하나님 이름을 높여드리고. 하나님이 하신 모든 일을 거룩한 산 제사를 드려라. 하나님이 하신 모든 일들을 그거로 큰 거. 선포하는 거, 자랑하는 거. 하나님이 하셨습니다. 하나님이 하셨습니다. 하나님 작품입니다. 네? 우주 만물을 보면서 하나님 작품입니다. 그것도 예배지. 그런 마음으로 예배를 드려야지. 그냥 주일날 이렇게 해서 막 그것도 예배지. 그때 이렇게 두 손 모으고 하나님을 찬양하고 감사하고 기뻐하고 이것도 예배지. 그러나 예배는 삶이야. 삶 속에서 그러니까 하나님을 찬양하고 높여드리고 하나님이 하신 말씀에 이웃과의 관계도 친절하게 하고 부부지간에도 서로 사랑하고 불쌍히 여기고 서로 위로해주고 자녀들을 사랑하고 그런 거이 다 예배지. 우리가 그리스도인들이 지금 한국 땅에서 이 예배만 들어봐 세상이 바꿔지지. 그러지. 교회에서는 드리는데 교회 나오면 세상 사람들하고 똑같이 살아버리니까 문제가 있는 거이지. 그러니까 예배를 바로 알아야 돼. 예배가 무엇인지를 바로 알아야 돼. 예배. 그러니까 하나님이 하신 모든 일들을
하나님이 우주 만물을 하나님이 창조하셨습니다. 태양도 하나님이 창조하셨습니다. 하나님이 공기도 주셔서 오늘 우리가 이렇게 또 하나님의 햇볕도 주셨습니다. 하나님의 은혜가 아닌 것이 아무것도 없습니다 하면서 하나님이 하신 모든 것들을 자랑하고 선포하고 이거 예배라니까? 그러니까 고운 말 쓰는 것도 예배야. 정말 고운 말 써야 돼. 너무나 사람들이 말을 악하게 해. 말을. 근데 우리 옛날 속담에도 말이 씨가 된다고 그랬다고. 근데 그 사람이 말한 대로 된다고. 그러니까 하나님이 고운 말 쓰라는 거 하나님이 계속 그렇게 말씀하신 거야. 예배가 정리가 돼? 그렇게 이제 우리 살자고. 남편을 사랑하는 것도 예배야. 이거 아니라 남편을 이렇게 섬겨준 것을 내가 뭐 손해 보니 어쩌니가 아니라 내가 하나님을 예배합니다 이런 마음으로 하면은 기법으로 할 수 있잖아. 아내를 사랑하는 것도 마찬가지지. 맛있다. 먹어봐. 아내를 사랑하는 것도 아내를 사랑하는 것도 그 예배지. 그거의 의무라고 생각하니까 문제가 있지. 그냥 내비두면 안 될까? 그가? 여기 음식으로 다 날라. 됐어. 맛있다. 우리만이라도 예배의 삶을 살자고. 아멘. 응? 아멘. 아멘. 그렇게 합시다. 고구마도 맛있고. 근데 사람이 훈련이 참 중요해. 나는 옛날에 예수 안 믿고 그럴 때는 말을 너무나 함부로 했다고. 입에 성기려면 욕하고. 그랬지. 근데 내가 욕해본 지가 거의 오래된 것 같아. 그것도 예배라며. 그러니까 사탄을 욕하는 건 사탄을 예배하는 거지. 그러니까 그것도 안 해버리다니까는 안 되더라는 거지. 이쪽에 불 좀 쬐다가 추우니까 이쪽으로 좀 쬐다가. 난 여기 좀 뜨네. 좋다니까. 너무 뜨겁지 않아? 아니 좀 따뜻하다. 너무 바짝? 응? 고구마도 맛있고.